কিতা খবর সকলর? ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর আজকে অইলো গিয়া আমরা এখানো ইফতারর দাওয়াতো যাইরাম, আমরা নেক্সট ডোরো। তো আশা করাম আপনারার লগে টুকটাকি যেটা আছে আমরা শেয়ার করমু। তো সকল লগে থাকবা, এন্ড আমরা এখন আস্তে আস্তে বারই যাইরাম। আমরা এখন ইফতার পার্টিত যাইবার লাগি রেডি, বারই যাইরাম। এখন রেডি নি? আমরা সবাই রেডি। না লইরাম। কই যাইতাম আমরা? ইফতার পার্টিত। Yes. আলশা আব্বু। We're gonna have an iftar party. Yes. And it looks like a helicopter party. Look, আমরা রেডি। লুক, আনাবিয়া। তে বাইরে গিনি একলা একলা। না। কিয়া আরছুন তারা? ওকে, আমরা রেডি। আমরা গাড়িয়ে যাওয়া লাগতো না। এরে অন থাকি অনো তারা ঘরো যাইতে আমরার মাত্র 1 মিনিট থাকিও কম লাগে। মানে মাঝে একটা ঘর, এর পরর ঘর অইলো গিয়া তারার ঘর। সো আমরা আটি আটি। তো যে মজার পোলাও রান্ধিছইন আমার বান্ধবী। সেন্টে লাগে আর ওখান খাও। তো আমরা ইফতারর 10-15 মিনিট আগেউ আইছি। কান্দাত কই একবারে টাইম মতো যাইমু, কেনে আলিশা জিব্রানে বেশি সাতাইন, তারা দৌড়াদৌড়ি করইন। আর ইফতারর সময়টা অনেক ইম্পর্টেন্ট। ইফতার খালি বানাইলে অয় না, তুমি সব কিছু সুন্দর করি সেটিং করতে অয়, বাচ্চাইন্তে ডিস্টার্ব করবা, ওটার লাগি। আর নাও আপনারা দেখছইন রামাদান মুবারক কেক। আর টেবিল ভর্তি খানি, আপনারা স্ক্রিনো দেখতা পাররা, ইনো সবতা খুব মজার মজার চিকেন ফ্রাই, শিশ কাবাব, কাবাব, পিয়াজি, চানা, খিচুড়ি, পোলাও, শরবত, আসলে অনেক কিছু। আর আমরা বিদেশর লাইফ অনেক বেশি কঠিন, লাইক বাচ্চা কাচ্চা থাকলে। তো একটা বেবি লইয়া যে অত কিছু ম্যানেজ করিয়া সুন্দর করিয়া আমরারে ইনভাইট করিয়া খাওয়াইবার লাগি thank you. আসলেউ কেনে ইগুলা অনেক ভালোবাসা লইয়া বানানি অইছে, আমরা অনেক খুশি অইছি, অনেক মজা লাগছে সব কিছু খাইয়া। তারপরে আমরা এখন নাকি এখনো খাইছি না, এখনো ইফতার টাইম আইরো, টেবিল রেডি করা অর। আর অত আমরা সবাই মিলিয়া একলগে বইয়া ইফতার করমু। আলিশা, জিব্রান তারা যে এনজয় করে, আনাবিয়া তো যে খুশি। তো আমরা এখন সবে মিলিয়া একলগে বইয়া ইফতার করিলিমু, ইফতার টাইম আইছে। 28 হয়ে গেছে। এই যে, তাই যে বেবি লইয়া খাইবা গিলা যে। বেবি লইয়া খাইবা গিলা, ভাই। না, তাই ঠিক আছে, লড়তো না। লড়ে না নি। অনো তাইলে মোবাইল দিল, আলিশা আব্বু। ও, সিল পড়বো নি? তা হোক, তা হোক আমার। কোথায় খাই দিবা? বুঝে নিতে। আইনি কাছে আর বাইরে ভাই লোকা। অবশ্যই, কিন্তু আল্লাহ। দেখো, আল্লাহ, তুমি আল্লাহ, তুমি আল্লাহ। Watch out, Anabia. Sunny? Is the siphon, the siphon, the siphon is a big one. Doing apple? Okay, don't touch. Just keep falling down. ইফতার শেষ করিয়া বাচ্চাইন্তে খেলাধুলা কররা, আর এখন ডিজার্ট আইটেম সব কিছু লইরা, রসমালাই, তারপরে কেক, মিষ্টি সব কিছু। আর দেখা যায় ইফতার পরে মিষ্টি খাইতে ভালা লাগে আসলে, ডিজার্ট, কিছু ডিজার্ট খাইলে লাগে মনে হয় একটু একটু ভিতর ঠান্ডা হয়। আর বাইদি তারা বাফুরি, আনাবিয়া অ্যান্ড আনাবিয়ার আব্বু তাইন তাইন যে খুশি। আমার আনাবিয়া তো আলহামদুলিল্লাহ, যেখানো গেলে তাই খুব বেশি এনজয় করে, ভালা পায় সকলরে। আর অনো এখন ডিজার্ট খাওয়া অইবো, আমরা সবে মিলিয়া বইমু। আর ইনো অইছে গিয়া ওয়াটারমেলন, মিষ্টি, কেক, রসমালাই, খালি খানি আর খানি। সো এখন আমরা বইয়া সবাই মিলিয়া ডিজার্ট খাইমু। I'm ready. Ready? Stop it. ধরো, ধরো, ধরো। Ready? Okay. Stop it. Happy, happy Eid Mubarak, Eid Mubarak. Advance Eid. দেখি চাক্কু ভিতরে দেয়া যায় তো। জিবরান, আতাইস না। I want to take it. Alisha, খাই না। I don't want this. Yeah, baby, ইয়াল্লা, ইয়াল্লা, পড়ি গেছে। আলি জিবরান। I got a good Jibran, idea. Stop. Jibran, পড়ি যাবো। Stop, I got a good idea. Wait করো। তুমি খাইতায়, তুমি খাইতায়। তাই না আসো। জিবরান, পড়বা দেখো। How do I hold it? Cake খাইতায়। Hey, I put a bit of powder. ভালো আছে, fresh cream. Cake খাইতায়। আগে আমরা তো কিতা, কাকে দিলে হইতাম আমরা। তো আমরা সবাই মিলিয়া এখন বইয়া ডিজার্ট খাইরাম। কেকটা খুব বেশি মজা, ফ্রেশ ক্রিমর। তো আর ভালা লাগের আসলে, সবে মিলিয়া ইলান একটা মুহূর্ত আমরা উপভোগ করলাম। আর ব্লগ বেশি লম্বা নায়, আমি শেষ করি দিলাম, আমরা বিদায় লই লইলাম। যাইরাম গি গো। ইনশাআল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ। আমরা দাওয়াত খাইলাম, আজকে যতখানি খাইছি, সাইফানর আম্মায় যতটা রান দিছইন, আর আমরা খাইয়া এখন আটি আটি আমরা ঘরো যাইরাম। অউ অইলো গিয়া সাইফানর আম্মার ঘর। আমরা নেক্সট ডোরর নেক্সট ডোর। আর আমরা এখন ঘরো যাইরাম। এর এখন থাকি অনো আমরা দাওয়াত খাইয়া আইলাম, আর আটতা পারাম না, যতটা খাইছি সকল ভালা থাকবা, আর ব্লগ শেষ করি লইরাম।